ލަކްސަނަ، އެހެން ލަކްސަނަ މި އިވެންޓުގަ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެއްބާރުލުމާ ބައިވެރިވުމާ އެކުގަ ކުރިއަށް މިދަނީ. ހާއްސަ ގޮތެއްގަ ފެސިލިޓޭޓަރުން ގޮތުގަ އަޅުމެންނަށް އެކި އެކި ދާއިރާގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ ފުންނާބު އިސް ބޭފުޅުން މި ސެޝަންތައް ހިންގުމުގަ އަމަލީ ގޮތުން ބައިވެރިވަޑަންނަވާ ކަމީ އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. މިގޮތުން އަޅުމެން މިވަގުތުކޮޅު ހާއްސަ މި ކޮށްލަނީ މި ސެޝަންސްތައް ހިންގުމުގެ އިސްކޮށް ހަރަކާތްތެރިވާ ދެބޭފުޅަކަށް، މި ދެބޭފުޅުންގެ ފަރާތުން އެބޭފުޅުންގެ ޝުއޫރު މި ހާއްސަކޮށް މި އިވެންޓާ މެދު ހުރިގޮތް ބަލާލުމަށްޓަކާ. އެހެންނޫންތޯ؟ އަޅުމެންނާއެކުގަ މި ބައިވެރިވަޑައިގަންނަވަނީ ޝޭޚް ސަމޫ އަދި ޖަވާބުގެ ސީއީއޯ ޖައިލަމް. ހަމަ ވަރަށް ގާތް ދެ އެކުވެރިން އިނގޭތޯ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ މަރުހަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ތެރެއަށް. ދެން ހަމަ އެންމެ އިސްކަމެއް ދީގެން އަޅުމެން ހަމަ އަހާލަން ބޭނުންވާނެ އެންމެ ފުރަތަމަ ސުވާލަކީ، ކޮން ގޮތަކަށްތޯ ތިބޭފުޅުންގެ ވިސްނުން ހުރީ ލަކުސަނަ މި ޕްރޮގްރާމާ ބެހޭ ގޮތުން ފުރަތަމަ؟ އަޅުގަނޑު ދެކޭ ގޮތުން ނަމަ މީ ހަމަ ވަރަށް މުހިއްމު، ވަރަށް ރަނގަޅު އަސްލު ފުރުސަތެއް އަޅުގަނޑުމެންނަށް ލިބިގެން މިދަނީ. އަދި އަޅުގަނޑުމެން ވަކިން ހާއްސަކޮށް މީގެ ކުރިން ކަމުގަ ވާނަމަ، ދީނީ ޕްރޮގްރާމްތަކުގަ ވެސް ވަރަށް ބޮޑަށް ދަރުސްތައް އެދެއްތޯ. އަޅުގަނޑުމެން މިސާލަކަށް އޮޑިއެންސަކަށް ގޮސް އަޑުއަހާލަން މިދަނީ. އޭގެ ބަދަލުގަ މިކަހަލަ ޕްރޮގްރާމެއްގެ ތެރެއިން ވަރަށް ބޮޑަށް ދަރިވަރުންތަކާ އެއްކޮށް ކައިރީގަ ހަމަ ތިބެގެން ޓީޗަރުންނަށް ކިޔައިދެވިގެން އެ ވަރަށް ބޮޑަށް އެބޭފުޅުންނަށް ވެސް އެ ދިރިއުޅުމުގަ އެކަންކަން ކުރާނެ ގޮތް ވަރަށް ރަނގަޅަށް ދަސްވެގެން އެބަދޭ މި ޕްރޮގްރާމްތަކުގެ ތެރެއިން. އެހެންވީމަ ވަރަށް ބޮޑަށް އައިސް ޕްރެކްޓިކަލީ އެކަންކަން ކުރާނެ ގޮތްތަކާ، މި ދިމާވާ ޗެލެންޖަސްތަކާ، ސުވާލުކޮށް އަހާލާ، އަދި އޭގެ އިތުރަށް ދަރިވަރުންނާ މި ޓީޗަރުންނާ އޮޑިއެންސާ އަޅުގަނޑުމެންނާ އެބަ ކަނެކްޓްވެގެން އެބަދޭ ވަރަށް ބޮޑަށް މިކަހަލަ ވޯކްޝޮޕްތަކެއްގެ ތެރެއިން. ދެން އަޅުގަނޑު އިތުރުކޮށްލަން ބޭނުންވޭ. މި އަޅުގަނޑުމެން އެއްކަލަ އާންމު ގޮތެއްގަ ދަރުސް މި ދީ ހަދަނީ މިސްކިތުގަ ދާއިރު އަސްލުގަ އޯޑިއެންސާ އަޅުގަނޑުމެންނާ އިންނަ ކަނެކްޝަންއަކީ އެހާ ބޮޑަށް ލިބިގެން ދާ އެއްޗެއް. އެހެންވެސް މިކަހަލަ ސެޝަންތަކެއްގަ އަދި ހާއްސަކޮށް މި ފުރަދާނަ ކޮމްޕޯނެންޓްގަ ހަމަ ވަރަށް މި ސްކޫލް ކުދިންނާ ހަމަ ވަކިން އަޅުގަނޑުމެން މި ބައްދަލުކޮށް އެ ކުދިންގެ ލެވަލްގަ ވާހަކަ ދައްކަމުން މި ގެންދާ. އަޅުގަނޑު ހަމަ ޝޭހުންނަށް ވެސް މި ހަމަ ބްރަދަރ ފްރެންޑެއް ގޮތަށް މި ވާހަކަ ދައްކަނީ. ދެން މީގެ ކުރީގެ ލަކްސަންތަކުގަ ވެސް ބައިވެރި ހުރީމަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން އެ ކުދިން ފަހުން ވެސް ދީނީ ކަމެއްގަ ހަމަ ގުޅާލާ ސުވާލުކޮށް މެސެޖްކޮށްލާ މި ކަނެކްޝަން އަޅުގަނޑުމެން އުފެދޭތީ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން ނުކުތާއެއް. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކުރެވޭ އެއްކަމެއް އިނގޭތޯ ތިބޭފުޅުންގެ ހަރަކާތްތައް ކުރިއަށް ގެންދާއިރުގަ އެންމެ ބޮޑު އިސްކަމެއް ދީގެން ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ ކޮންމެ ސެޝަންގެ ވެސް ހަމަ މި ހާއްސަވެގެން މިދަނީ. ކޮބާތޯ މިކަންކަމުގަ ބައިވެރިންގެ ފަރާތުން ތިބޭފުޅުންނަށް ލިބިގެންދާ އެއްބާރުލުމަކީ؟ ވަރަށް ބޮޑަށް ހަމަ މި ތަރުހީބު ލިބިގެން އެބަދޭ. ދެން މީގެ ތެރެއިން އަޅުގަނޑުމެން ހަމައެކަނި ދީނީ ކޮމްޕޯނެންޓްސްތަކެއް އެކަންޏެއް ނޫން. އޭގަ މިސާލަކަށް ދަންނަވާ ކަމުގަ ވަންޏާ އަޅުގަނޑު އެބަ ކުރިއަށް ގެންދަނީ އާޓިފިޝަލް އިންޓެލިޖެންސް ބޭނުން ކުރާނެ ގޮތުގެ ސެޝަންތަކެއް. އެހެނަސް އޭގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ ކިޔައިދެން މުސްލިމެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް އޭއައި ބޭނުން ކުރުމުގަ ގެންގުޅެން ޖެހޭނެ އުސޫލުތަކަކީ ކޮބައިކަން ދެއްތޯ. މިސާލަކަށް އާޓިފިޝަލް އިންޓެލިޖެންސަކީ ވަރަށް މި ޑޭންޖަރަސް ވެސް ވަރަށް ނުރައްކާތެރި ވެސް އެއްޗެއް. އެހެނަސް އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން އޭގެ ފައިދާ އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ބޭނުން ކުރާނެ ގޮތް. އަދި ޓީޗަރުންގެ ހައިސިއްޔަތުން މިސާލަކަށް އަޅުގަނޑުމެންނަށް ހަމަ ޕްރެކްޓިކަލީ އެ މިސާލަކަށް ލެސަން ޕްލޭން ހެދުމުގަ އޭއައި ބޭނުން ކުރާނެ ގޮތް، ވޯކްޝީޓްތަކާ އެއްޗެހި ހެދުމުގަ ނޫނީ ޑައިގްރާމްސްތައް ކުރާ ހެދުމުގަ ޕްރެކްޓިކަލީ އެކަން ކުރާނެ ގޮތް އަޅުގަނޑުމެންނަށް އެބަ ދައްކާދޭ ހަމަ މި ސެޝަންތަކުގެ ތެރެއިން ދާފަ. އެހެންވީމަ ވަރަށް ބޮޑަށް ޓީޗަރުންނަށް މި ބޭއްވޭ ސެޝަންތަކުގަ އެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް އެބަ މި އުފާވޭ. އެއީ ކުރިން އަސްލު މީހަކު ކިޔާ ނުދޭ ކަންކަން އަޅުގަނޑުމެން އައިސް އެކަލަ ޕްރެކްޓިކަލީ ކިޔާ ދީފަ ހުން ދޭތީވެ، ވަރަށް ބޮޑަށް ދަސްވެގެން އެބަދޭ އަސްލު އެކަންކަން ކުރާނެ ގޮތް. ދެން ހަމަ މީގެ ކުރީގެ ލަކްސަނާގެ ހަމަ އަޅުގަނޑުމެން މި ދިއްގަރުގަ ބޭއްވުނު ލަކްސަނާގެ އަޅުގަނޑު ބައިވެރިވިން. އޭގެ އަޅުގަނޑަށް ފާހަގަކުރެވުނު ހަމަ ޖެހިގެން އައި ހަފްތާގެ ތެރެއިން ޕްރިންސިޕަލުންގެ ފަރާތުން ވަރަށް ޕޮޒިޓިވްކޮށް މި ފީޑްބެކް ލިބިގެން ދިޔަ. އެއީ ޓީޗަރުން މިހާރު އެމީހުންގެ މަސައްކަތުގެ ފެންވަރު ރަނގަޅު ވެއްޖެ، މަސައްކަތް އިތުރު އިމްޕްރޫވް ވެއްޖެ. އެހެންވީމަ އެގޮތަށް އަސްލު އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ އެ ރަނގަޅު ޕޮޒިޓިވް އިމްޕެކްޓެއް މި ސެޝަންތަކުން އަޅުގަނޑުމެންނަށް ގެނެވޭކަން. އާދެ. ޝޭޚް ސަމޫ، އަޅުގަނޑުގެ ސުވާލު ވަރަށް ޑައިރެކްޓް ކޮށްލާނަން. މިހާރު ދެންމެގަ އަނެއް ޖައިލަމް ވެސް ފާހަގަކުރެއްވި މި އެއްޗަކާ އެކުގަ މި ހުސްއެކަނި ދީނީ ނަޒަރިއްޔާތަކުން ނޫނޭ، އެހެން ނަމަވެސް ލައިފް ސްކިލްސް ނުވަތަ މި އެނގެންޖެހޭ މުހިއްމު ބައެއް އެހެން މައުލޫމާތުތައް ހާއްސަ ގޮތެއްގަ އޭއައިއަކީ މި ޒަމާނީ ބަދަލުތަކަށް ބަލާއިރު އެންމެ ބޮޑު އެއް ބަދަލެއް ގެނުވި އެއްކަމެއް ދިރިއުޅުމުގެ ކަންކަމަށް ބެލި ކަމުގަ ވިޔަސް. އެހެން ނަމަވެސް އަނެއް ދީނީ ނަޒަރިއްޔާތަކުން އަޅުމެންނަކީ ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއް. އެހެންނޫންތޯ؟ އެވާހަކަ ފުރަތަމަ ފާހަގަކޮށްލަމާ. މުސްލިމް ގައުމަކަށް ވީއިރުގަ އަޅުމެންގެ ދިރިއުޅުމުގެ ކަންކަން ބައްޓަން ކުރަން މިޖެހެނީ ދީނުގެ މައްޗަށް އެކަންކަން ހުރި ގޮތާ އެކުގަ ގުޅިގެން ދާ މެހިގެން. މިކަހަލަ ސެޝަންތަކުގަ ދީނީ ނަޒަރިއްޔާތަކުން މިކަން ގުޅުވައިގެން ގެންދިއުމުގެ މުހިއްމު ކަމަކީ ކޮބާތޯ ޝޭޚްގެ ނަޒަރުގަ؟ އަސްލު ހަގީގަތުގަ ތީ ވަރަށް ރަނގަޅު ސުވާލެއް އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އަދި ކިޔަވައިދިނުމުގެ މަރުހަލާގަ ވެސް އިސްލާމް މާއްދާއެއް ގޮތަށް ހެދިފަ، އެހެން ހުރިހާ މާއްދާތަކާ ވަކިކޮށްލެވިފަ ވަކި ވަގުތުކޮޅެއް ހަމަ އަޅުގަނޑުމެން ދީން މި ކިޔަވަނީ ދެއްތޯ؟ އެހެން ނަމަވެސް އަބަދު އަޅުގަނޑުމެން ނަސޭހަތް ދިނުމަށް މި ކިޔަނީ އިސްލާމް ދީނަކީ ދިރިއުޅުމުގެ ވައްޓަފާޅިއެކޭ، ވޭ އޮފް ލައިފް. އެހެންވީމަ، އޭތި އަސްލުގަ ޕްރެކްޓިކަލީ މި އަޅުގަނޑުމެން ހަޔާތުގަ ކުރާ ހުރިހާ ކަމަކަށް އެޕްލައި ވެގެން ދާނެ ގޮތެއް އަސްލު ފެނިގެން ދަނީ. ގިނަ ފަހަރު ކަލަ ޕީސް ފައުންޑޭޝަން ނުވަތަ ދީނީ ޖަމިއްޔާއަކުން ކަމެއް ހިންގާއިރު ހީވަނީ ހުސް ދީނީ ސެޝަންތަކެކޭ ދާނީ. އެކަމް މި ލަކްސަނާގަ ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ތި ބުނުއްވާހެން ޖައިލަމް ވެސް އަދި އެހެން ބޭފުޅުން ވެސް އެބަ އުޅުއްވާ ހަމަ އެކި އެކި ބައިވަރު ދާއިރާތަކުން ތި ބުނުއްވާހެން ގެނެސް ދެއްވާ ދުނިޔެވީ އިލްމުތަކާ އެކީގަ އަސްލު ދީނާ ގުޅުވާލަން. އޭރަށް އަސްލު އަޅުގަނޑަށް ހީވަނީ ކުދިންނަށް ވެސް ވިސްނިގެން އެބަ ދޭ ކަންނޭނގެ ވޭ އޮފް ލައިފް އިސްލާމް ދީނުގެ ގިލިގަނޑުގެ ތެރޭގަ ހުރިހާ ކަމެއް ވެސް ކުރަން އެބަ ދަސްވާ. އެހެންމަ ތި މުހިއްމު ކަން އަސްލު އަޅުގަނޑު ބުނާނީ މި ތިކޮޅުން ފާހަގަކޮށްލުމުން ވެސް އަޅުގަނޑަށް ހީވަނީ މި ލަކްސަނަ ޕްރޮގްރާމްގެ މި އޮތް ރަނގަޅު ބެނެފިޓްސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެނގިގެން ދާ ކަމެއް. ދެން އެއާއެކީގަ ފައިދާއާ އެކީގަ އިނގޭތޯ ތިބޭފުޅުންނަށް އެންމެ ބޮޑަށް އެނގިވަޑައިގަންނަވާނީ މިފަދަ ސެޝަންތަކުން ލިބޭ އެންމެ ބޮޑު ފައިދާއާ އަދި ބައިވެރިންގެ ތަރުހީބު މިކަމަށް އޮތް މިންވަރަށް. ދެން ހަމަ އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލަކީ، އެހާ ބައިވަރު ރަށަށް ތިބޭފުޅުން ވަޑައިގަންނަވާއިރުގަ ރައްޔިތުންގެ ދީނީ ހޭލުންތެރިކަން ހުރީ ކޮން މިންވަރަކަށްތޯއޭ؟ ދެން އެކި ރަށްރަށުގަ އެކި މިންވަރަށް އެ ހޭލުންތެރިކަން މި ހުންނަނީ. ދެން އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމަ ގިނަ ރަށްތަކުން ވަކިން ހާއްސަކޮށް ނޮޅިވަރަމުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ތަރުހީބެއް ލިބިގެން ދިޔަ. އަޅުގަނޑުމެންގެ އަޅުގަނޑުގެ ސެޝަން މިއަދު އަދި އޮތީ. އެކަމް ސެޝަންގަ ކޮންމެ ސެޝަންގެ ވެސް އެބައުޅޭ 100އެއްހާ ބައިވެރިން. ކޮން ކަމަކަށްތޯ ސެޝަންގަ ބަލާލާ؟ އަޅުގަނޑުގެ މައިގަނޑު ދެ ސެޝަންއެއް މި ލަކްސަނާގެ ކުރިއަށް ގެންދަނީ. އެއް ސެޝަންއަކީ ޓީޗަރުންނަށް އާޓިފިޝަލް އިންޓެލިޖެންސް ބޭނުން ކުރާނެ ގޮތް ކިޔާދޭ ސެޝަންއެއް. ދެވަނަ ސެޝަންއަކީ ޒުވާނުންނަށް ވިޔަފާރީގަ އެބޭފުޅުންނަށް މިސާލަކަށް އޭއައި ބޭނުންކޮށްގެން ތަފާތު މޯބައިލް އެޕްލިކޭޝަން ނުވަތަ ވެބް އެޕްލިކޭޝަން ފަރުމާކޮށްގެން ވިޔަފާރިއެއް ފަށާނެ ގޮތް ނުވަތަ ވިޔަފާރި ކުރިއަށް ގެންދާނެ ގޮތް ކިޔާދޭ ސެޝަންތައް. ވަރަށް އިންޓްރެސްޓިން ވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ. އާދެ، އަޅުގަނޑަށް ހީވަނީ ދެން ތި ފާހަގަކޮށްލެއްވީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. މި ކޮންމެ ރަށަކަށް ވެސް ތަފާތުވޭ އެބަ ހޭލުންތެރިކަން ހުންނާނެ މިންވަރު. އަޅުމެން މިފަދަ ސެޝަންސްތައް ބޭއްވުމުގެ މައިގަނޑު މަޤްޞަދަކީ ތިބޭފުޅުން މިކަންކަން އިންތިޒާމްކޮށްގެން ހިންގުމުގެ މަޤްޞަދަކީ އެ އެނގިފަ އޮންނަ މިންވަރު އިތުރުކޮށްލަން ކޮންމެސް މިންވަރަކުން. އެހެންނޫންތޯ؟ ދެން މީގަ އަމިއްލަ ފަރުދީ ޒިންމާވެސް އެކަންކަމުގަ އޮންނާނެ. ކަންކަން އިލްމު ހޯދާ އުނގެނުމަކީ ވެސް އެމީހަކު އަމިއްލަ ކުރަން ވެސް ވާނެ ކަމެއް. އަޅުގަނޑު ހަމަ ދެބޭފުޅުން ވެސް ނިންމާލުމުގެ ކުރިން ފުރުސަތެއް ހަމަ އަރުވާނަން އިނގޭތޯ. މި ޝޭޚް ސަމޫ ފުރަތަމަ ކަމަކަށް އަޅުމެން ހަމަ ކޮބާތޯ މިފަދަ ސެޝަންތަކުގެ ތެރެއިން، މިފަދަ ސެޝަންގެ މުހިއްމުކަމާ އަދި މީގެ ތެރެއިން ނޮޅިވަރަމުގެ ރައްޔިތުންނަށް ދޭން ބޭނުންވާނެ ހާއްސަ މެސެޖަކީ؟ އަޅުގަނޑު ފުރަތަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ މި ބީއެމްއެލް ލަކްސަނަ، މި އިސްލާމިކް ލަކްސަނަ މިތަނުގަ މި ރަށުގަ ބޭއްވުމުގެ ފުރުސަތު މި ރަށުން އިސްނަގައިގެން ޕީސް ފައުންޑޭޝަނާ ގުޅިގެން ކުރިއަށް ގެންދަން އެ ނެންގެވި އިސް ނެންގެވުން. ދެން އަޅުގަނޑު ހަމަ ފުރަތަމަ ފާހަގަކޮށްލާނީ މި ރަށަށް އައުމާ އެކީގަ މި ލިބިގެންދިޔަ މެހެމާންދާރީއަށް ބަލާއިރު ވަރަށް އޯގަނައިޒޭޝަން ނުވަތަ އިންތިޒާމް ވަރަށް ރަނގަޅަށޭ މިދަނީ. ސެޝަންތަކަށް ބަލާލާއިރު އަޅުގަނޑު ހަމަ ބޮޑަށް މި ގެންގުޅެނީ މި ސްކޫލް ކުދިންގެ ސެޝަންތަކެއް. އެހެން ނަމަވެސް އިއްޔެގަ އަޅުގަނޑު ހަމަ ކުރިއަށް ގެންދިޔަން މެޑިކަލް ހޮސްޕިޓަލް ސްޓާފުންނަށް މި ބަލިމީހުންގެ ނަމާދު. ދެން ހަމަ ވަޑައިގެންނެވި ބޭފުޅުން ވަރަށް އިންޓަރެކްޓިވްކޮށް ހަމަ ގާތްގަނޑަކަށް މި ދެގަޑިއިރަށް ބައިވަންދެން ހަމަ އަޅުގަނޑާ އެކީގަ ސެޝަންގަ މަސައްކަތް ކޮށްލެއްވި. ފީޑްބެކަކަށް އަޅުގަނޑުމެން ނަގާލުމުގެ ޖަވާބަކަށް އެއް ބޭފުޅަކު ހަމަ ދެއްވި ވަގުތު ކުޑަކަމަށް އިނގޭތަ؟ އެހެންވީމަ އެއްކަލަ އަޅުގަނޑުމެންނަށް ބައެއްފަހަރު 3 ގަޑިއިރުގެ ސެޝަނެއް ވެސް ދިގުވޭ ހިތަށް އެރިޔަސް، އޭގެ ބެނެފިޓްސްތަކެއް ލިބޭ ކަމަށް އެބޭފުޅުން ވެސް ގަބޫލު ކުރެއްވީމަތާ އެ ވަގުތު ކުރުކަމަށް ޝަކުވާ ކުރައްވާ. ޝައުގުވެރިކަމާ އެކީ ދެއްތޯ؟ އެހެންވީމަ އާދެ، މީގަ އަޅުގަނޑަށް ހަމަ ހީވަނީ އަސްލު އަޅުގަނޑުމެން މިކަހަލަ ގިނަ ސެޝަންތައް އިތުރު ކުރަން އެބަ ޖެހޭ ކަންނޭނގެ. ނޭނގޭ އެއްޗިހިތަކެއް ނުވަތަ މެޑިކަލް ދާއިރާގަ ވިޔަސް އަދި އަޅުގަނޑުމެންގެ މި ސްކޫލް ކުދިންނަށް ވެސް މި އަންނަނީ މި ސޫރަތުލް ފާތިޙާގެ ތަފްސީރު ޓީން ޓޯކް. އެ ދެން ޓީން ޓޯކްގަ ބޮޑަށް އަޅުގަނޑުމެން މި ގެންދަނީ މި އަސްލުގަ މި ވަކި އޭޖަކަށް 9، 10، 11، 12 އަށް ދާއިރު އެބަ އާދޭ މި ގާލް ފްރެންޑް، ބޯއި ފްރެންޑް މި މައްސަލަޔާ ކަންތައްތައް ދެއްތޯ؟ އެހެންމަ މީގަ އަސްލުގަ ހަލާލް ރޫޓުގަ އަޅުގަނޑުމެންނަށް މިކަން ކުރެވޭނެ ގޮތްތައް އެބަ ކުދިންނާ ޑިސްކަސް ކުރެވޭނެ އިންޓަރެކްޓިވް ގޮތަކަށް. އެހެންމަ މިކަހަލަ ބައިވަރު ސެޝަންތަކެއް ހެނދުނާ ހަވީރުގެ ޒިކުރުތަކުގެ މުހިއްމުކަމަށް އަދި ބީޗް އެކްޓިވިޓީތަކާ އެކީގަ ކުދިންނާ އަޅުގަނޑުމެންނާ އެއްކޮށް ގޭމް ކުޅެ މި ހަދާ ހެދުން. އެހެންމަ މި ކަނެކްޝަން ބިލްޑް ކުރުމާ ދީނީ ކަންކަމުގަ އަޅުގަނޑުމެން އެއްކޮށް އަބަދުވެސް މުޅި ދުވަސް އެއްކޮށް ހޭދަ ކުރެވޭނެ ކަމަށް މިގޮތަށް ބަލާއިރު އަޅުގަނޑަށް ހީވަނީ ރަށަށް މިއަންނަ އިމްޕެކްޓް ނުވަތަ ޗޭންޖުން އަޅުގަނޑުމެން އެނގޭނެ މި ސެޝަންތަކުގެ މުހިއްމުކަން. ވަރަށް އިންޓްރެސްޓިން އިނގޭތޯ. އަޅުގަނޑު ހަމަ ހީކުރި ވަރުގެ ރެސްޕޮންސެއް ކުރުމުން ތަފާތު ގޮތަކަށް. އެހެން އަޅުގަނޑު ޖައިލަމް ސުވާލު ހަމަ ސުވާލެއް މޮތި ކީކޭ ޖައިލަމް އަޅުގަނޑު އަސްލު ޝޭޚް ސަމޫ ވަރަށް ބޮޑު ބައެއް ކަންނޭނގެ. އަސްލު ލަކްސަނާ މި އަންނަނީ އަނެއްހެން ދަންނަވަންޏާ އީދެއް ދެއްތޯ؟ ކުޑަވަރެއްގެ އީދެއް އަޅުގަނޑުމެން މި އަންނަނީ މި ރަށަށް ހާއްސަކޮށް. އެހެންވީމަ މި އީދުގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާށޭ އަޅުގަނޑުގެ އަނެއް އިލްތިމާސަކީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ދެތިން ދުވަހެއްގަ އަޅުގަނޑުމެން މި ސެޝަންތައް މި ކުރިއަށް ގެންދަނީ. ގެންދާއިރު ހަމަ މި އޮންނަނީ އެއް ސެޝަނަކަށް ފަހު އަނެއް ސެޝަނެއް ހަމަ ޖެހިޖެހިގެން. އަނެއްހެން ދަންނަވަންޏާ އަޅުގަނޑުމެންގެ ސްކޫލްގަ ވެސް ނޯވޭ ހުސް ޖާގައެއް ވެސް. އިނގޭތޯ؟ ހުރިހާ މި ވެނިއުތަކެއް ވެސް މިއޮތީ ފުރިފަ. އަޅުގަނޑުމެން ކޮންމެ ނަމާދު ވަގުތަކާ އެއްކޮށް އެބައޮވޭ ދަރުސްތަކެއް، މިސްކިތްތަކުގަ އެބައޮވޭ ދަރުސްތަކެއް. އެހެންމަ އަސްލު ދަންނަވާކަމުގަ ވާނަމަ އުގެނުމުގެ އީދެއް މި އޮންނަނީ. އެހެންމަ މި ކައިރި ރަށްރަށުން ވެސް އަސްލު މިރަށަށް މި ދުވަސްކޮޅަށް އައިސް މަޑުކޮށްލައިގެން ވެސް ހަމަ މި ލަކްސަނާގެ މި އިލްމު ހޯދުމުގެ އީދުގަ ބައިވެރިވުން ވަރަށް މުހިއްމު އަސްލު ހަގީގަތުގަ. ދެން ހަމައެކަނި ދީނެއް ނޫން. އަޅުގަނޑުމެން ދުނިޔެވީ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް މުސްލިމެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ވިޔަފާރި ކުރާނެ ގޮތް. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި މިސާލަކަށް ކިޔެވުމުގަ ސްޓަޑީ ސްކިލްސް ގެންގުޅޭނެ ގޮތް. އަޅުގަނޑުމެން މިސާލަކަށް ދަންނަވާ ކަމުގަ ޝޭޚް ސަމޫސް ފާހަގަކޮށްލި ގޮތަށް ދަރިވަރުންގެ ހައިސިއްޔަތުން އެނގެން ޖެހޭ މައުލޫމާތުތައް. އަދި ހަމަ އެގޮތަށް މި އަޅުގަނޑު ވަކިން ހާއްސަކޮށް މި އެކަލަ ވިޔަފާރި މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ އާޓިފިޝަލް އިންޓެލިޖެންސް ކަހަލަ ޕަވަރފުލް ޓޫލެއް އަޅުގަނޑުމެން ނަގައިގެން އޭގެ ބެނެފިޓް އަޅުގަނޑުމެން އޭގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ހިފާނެ ގޮތްތައް އެބަ ކިޔާދެވޭ. އެހެންމަ މި ރާއްޖޭގެ އެކި ހިސާބުތަކުން މި އެކްސްޕަރޓުން މި ގެނެވިގެން އަޅުގަނޑުމެންނަށް މި ބޭއްވޭ ކުޑަކުޑަ މި އީދުގަ އަސްލު ހަގީގަތުގަ ބައިވެރިވެލުން ވަރަށް މުހިއްމު. މި އީދުގަ ހަމަ މި ބަލިވެފަ މީހާ ވެސް ހަމަ ތެދުވެލައިގެން އަންނަންވީ ސެޝަންތަކުގަ. އެއީ މި ފުރުސަތު ގެއްލިއްޖެ ދެން އަނެއްކާ އުނދަގޫވާނެ މިކަން. އެހެން މަދުން ނޫނީ ނުލިބޭނެ ކަހަލަ ފުރުސަތެއް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ދެބޭފުޅުން އަޅުމެންނާއެކު ބައިވެރިވެވަޑައިގެން ތިބޭފުޅުންގެ ޝުޢޫރު އަޅުމެންނަށް ހިއްސާ ކޮށްލެއްވީތީ. އުއްމީދަކީ ތިބޭފުޅުން ސެޝަންތައް ވަރަށް ފުރިހަމަ ހަމަ ކުރިއަށް ދާނެ ކަމަށް އިނގޭތޯ މި ބަލަނީ. އެހެން ވަރަށް ބޮޑަށް ދެބޭފުޅުން އަދިވެސް އެއްފަހަރު ޝުކުރު އަދާކުރަން. އިނގޭތޯ.